డాడీ ఏర్పాట్లు చూడాలి కదా, పద. ఆగండి, వద్దు. ఇది తలకొరువు పెట్టడానికి వీల్లేదు. ఇది నా కూతురు కాదు, నా కడుపును పుట్టలేదు. నేను కొట్టిపోతాన్ని. వెళ్ళవే, వెళ్ళు. నా పసుపు కుంకాలు చెరిపేసినందుకు వెళ్ళి పండుగ చేసుకో. పోవే. అంత ఆవేశం వద్దమ్మా. మగదిక్కులేని కూతురైన కొడుకైన అమ్మాయి కదా, తలకొరువు పెడితే తప్పులేదు. అయ్యో, మీకు తెలియదండి. దీని మూలానే ఆయన చచ్చిపోయారు. నా మంగళసూత్రం తెగిపోయింది. కూతురు పుడితే లక్ష్మీదేవి పుట్టిందంటారు, కానీ ఇది మా ఇంట్లో దయ్యంలాగా పుట్టింది. ఈ దయ్యం మూలంగానే ఇంటి దీపం ఆరిపోయింది. ఇది కొరువు పెట్టడానికి వీల్లేదు. పలకరించడానికి వచ్చిన మీరందరూ నా బిడ్డలే. మీలో ఎవరి తల కొరువు పెట్టినా పర్వాలేదు. ఇది కొరువు పెట్టడానికి వీల్లేదు. గెంటేయండి. ఇది మా ఇంట్లో ఉండడానికి వీల్లేదు. బయట గెంటేయండి. అమ్మా, మర్చిపోతానమ్మా. అతన్ని మర్చిపోతాను. అతనితో జీవితాన్ని మర్చిపోతాను. నీకు ఇష్టం లేనివాడు నాకు ఇష్టం లేడమ్మా. నీ కూతురిగా నీతోనే ఉంటానమ్మా. నీతోనే ఉంటా. రండి సార్. ఆగు. నువ్వెందుకు వచ్చావురా? శవాన్ని అరెస్ట్ చేయడానికి వచ్చావా? ఆయన దోచుకున్న సొమ్ము ఎత్తుకుపోవడానికి వచ్చావా? నా భర్త నిప్పురా, నివురుగా పిన్నిప్పు. తన గుండెల్లో ఊపిరిన్నంతకాలం కద్దరు బట్టికి ఊపిరి పోసారురా. బతుకున్నంతకాలం నిజాయితీగా బతికారే కాని ఏనాడు నీతిమాలిన పనులు చేయలేదు. పోలీస్ డబ్బు కక్కుర్తి పడేవారైతేనో, సొమ్ముకు చేయి చాపేవారైతేనో రైతు స్థాయి నుంచి జడ్పీ చైర్మన్ స్థాయికి ఎదగర్రా నా భర్త. ఎదగరు. ఓరి పాపాత్ముడా, ప్రేమ పేరుతో నా బిడ్డని వల్లో వేసుకుని మా బతుకులు బజారుకి ఇచ్చావు. దొంగ ముద్ర వేసి నా భర్తని చంపి నా పశువు కుంకాల్ని దోచుకున్నావు. మంత్రి గారు, వీడిని డిస్మిస్ చేశాకే నా భర్త దహన సంస్కారాలు. వీడిని ఉద్యోగం నుంచి తీసేశాకే ఆయన కర్మకాండలు. లేదంటే ఆయనకి ఇక్కడ నిప్పట్టించి నేను అందులోనే దహనం అయిపోతాను. ఏమన్నావో ఏం విన్నానో, కన్నులతో మాట్లాడే భాషే వేరు. ఏదో మాయా చేసావయ్యా, మనసులతో పాటాడే రాగం వేరు. చిన్ని చిన్ని ఆసే సిరి వెన్నెల్లో నా పూసే, గుండెల్లో నీ ఊసే ఒక భాసే చేసే. గుచ్చే చూపుల్లోనా, రవిచ్చే నవ్వుల్లోనా.